ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ހެލްތް އަލްފާޟިލް ޢަބްދުﷲ އަމީން، ދައުލަތުގެ ވަޒީރުން، ދިވެހިރާއްޖޭގެ ހިންގާ ހޮސްޕިޓަލްތަކާ އަދި ޞިއްޙީ ޚިދުމަތްދޭ އެންމެހާ ތަންތަނުގެ އިސްވެރިން، ޔޫއެން އޭޖެންސީތަކާ އަދި ދައުލަތުގެ އިސްވެރިން، ޞިއްޙީ ދާއިރާގަ ޚިދުމަތް ކުރައްވަމުން ގެންދަވާ ހީވާގި އެންމެހާ ބޭފުޅުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުގެ ވާޖިބެއް ކަމުގަ ދެކެނީ، ރައްޔިތުންގެ އާންމު ޞިއްޙަތު ރައްކާތެރި ކުރުމުގެ ޤައުމީ ސިޔާސަތެއް ކަނޑައެޅުމަށްޓަކާ މިފަދަ މަހާސިންތާއެއް އިންތިޒާމުކޮށް ހަމަޖެއްސެވީތީ، މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ އަމީނަށާ އަދި ހެލްތް މިނިސްޓްރީ އާ ކަމާ ގުޅުންހުރި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދެންނެވުން. އާދެ، މިފަދަ މަހާސިންތާއެއް ފެށިގެން ދާއިރު، މިކަމުގެ އެންމެހާ ބައިވެރިން އެންމެ ބޮޑަށް ވިސްނަން ޖެހޭ އެއްކަމަކީ، މިފަދަ މަހާސިންތާއެއްގެ ތެރެއިން ހޯދޭ ހޯދުންތައް ނުވަތަ ނިންމާ ނިންމުންތައް ބަރާބަރަށް ކުރިއަށް ގެންދިޔުން. އާދެ، ދާދި އިހަށްދުވަހު ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނެރެދެއްވާފަ. އަޅުގަނޑު ތިޔަ އެންމެހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ހަނދާން އާކޮށްދޭން ބޭނުންވަނީ، މި އެކްޝަން ޕްލޭންގަ ވަރަށް ރަނގަޅަށް ކުރިއަށް ހުރި އަހަރުތަކުގަ ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް، ޞިއްޙީ ކަންތައްތައް ހަމަޖެހިފަ އޮންނާނެ ގޮތް ބަޔާންކޮށްފަ ވާ ވާހަކަ. އާދެ، މި ވަރަށް ރަނގަޅަށް ހުރިހާ ބޭފުޅުން ވެސް ބައްލަވާ، މިއާ އެއްކޮށް މިއަދު މި ނިންމޭ ނުވަތަ މި ފެށޭ މަސައްކަތާގެން ކުރިއަށް ގެންދިޔުމުން އިތުރު ފަސޭހަތަކެއް ލިބިގެންދާނެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އިންސާނާއަށް އެންމެ ބޭނުންތެރި ކަމަކަށް ދުނިޔެމަތީގަ ވަނީ ފުރިހަމަ ޞިއްޙަތެއްގަ ދެމިހުރުން. އާދެ، ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ ފިޔަވަޅުތައް އެޅުމަކީ އެއީ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އަޅުގަނޑުމެންގެ ނަފްސަށް އަދި އަޅުގަނޑުމެންނާ އެއްކޮށް އުޅޭ އެހެނިހެން ފަރާތްތަކަށް ވެސް އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ދުނިޔަވީ އެހެނިހެން ކަންތައްތަކަށް މަސްއޫލުވުމުގެ ތެރެއިން އަމިއްލަ ނަފްސަށް ކުރަންޖެހޭ ކަންތައްތައް އޮންނަނީ ގިނަ ފަހަރަށް ދޫކޮށްލައިފަ. މިއީ މިއަދު ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެން ކަހަލަ ކުޑަ މުޖްތަމަޢެއް އެއްތަނެއްގެ ތެރޭގަ ގިނަ ބަޔަކު ދިރިއުޅެމުން ދާއިރު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އާދެ، ބަލިތަކުން ރައްކާތެރިވެ ތިބުމަށްޓަކާ ފަންނީ ބޭފުޅުންގެ، ޑޮކްޓަރުންގެ އިރުޝާދު އަބަދުވެސް އަޅުގަނޑުމެން އަޑުއަހަން އެބަޖެހޭ. ސާފު ތާހިރު ކަމަކީ އޮޕްޝަނެއްގެ ގޮތުގަ ނުބަލާ، މުޅި މުޖްތަމަޢުގެ ސާފު ތާހިރު ކަމަށް އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ބޮޑު އިސްކަމެއް ދޭން އެބަޖެހޭ. އާދެ، ކަސްރަތު ކުރުމާ ހެލިފެލިވެ އުޅުމަކީ އެއީ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ ބަލައިގަންނަން އެބަޖެހޭ. ހަގީގަތަކީ އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމު މި ރަށްތައް އޮތް ގޮތުން މިފަދަ ކަންތައްތަކަށް ދުނިޔޭގެ އެހެނިހެން ޤައުމުތަކާ ރަށްތަކުގަ ދިރިއުޅޭ ފަރާތްތަކަށްވުރެ މާ ފަސޭހަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މިކަންތައްތައް ކުރެވެން އޮވޭ. އާދެ، ވަށައިގެންވާ މޫދު މިއީ އިންސާނާގެ ހަށިގަނޑަށް ޞިއްޙަތަށް ވަރަށް ފައިދާހުރި ކަންތައްތަކެއް އެކުލެވޭ ގޮތަށް އަޅުގަނޑުމެންނަށް އެ ނަސީބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެންމެ އެދެވޭ ގޮތަށް އޭގަ ބޭނުން ހިފޭތޯ މިއީ މިއަދު ހަމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އާދެ، ހަށިގަނޑަށް ފައިދާހުރި ކާނާ މި ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ދުނިޔޭގެ އެކި ތަންތަނުން، އެކި ވައްތަރުގެ، އެކި ފާޑު ފާޑުގެ އެއްޗިހި. އެހެންނަމަވެސް، މިދެންނެވި ކަންތައްތަކަށް ބަލާއިރު، ފުރިހަމަ ސިއްހަތެއްގަ ހުންނަން އެދޭ ހިނދު، ހަށިގަނޑަށް ފައިދާހުރި ކާނާއަށް އަޅުގަނޑުމެން ވަކިން ޚާއްޞަ ސަމާލުކަމެއް ދޭން އެބަޖެހޭ. އާދެ، ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ ޅަ ދަރިން، އާދެ، ތުއްތު ކުދިން ބޮޑުވަމުން ދާއިރު، އެ ދަރިންނަށް އަޅުގަނޑުމެން މިފަދަ ކަންތައްތަކުގެ ތެރެއިން ނަމޫނާ ދައްކަން އެބަޖެހޭ. އާދެ، ވެކްސިން ދިނުމާ ކުޑަކުދީންނަށް ގާތުން ދިނުމަކީ މިއީ އެންމެ ބޮޑަށް ކުރަން ޖެހޭ ކަންތައްތައްކަން އަޅުގަނޑުމެން ގަބޫލުކޮށް، ޚާއްޞަކޮށް މައިން މިކަމަށް ސަމާލުވެ، ވީހާވެސް ގާތުން ތުއްތު ކުއްޖާގެ ސިއްހަތު ބެލުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް. އާދެ، ކުޑައިރުއްސުރެން ފެށިގެން ރަނގަޅު ކެއުމުގެ އާދަތައް ކުޑަކުދިން ގައިގަ އަށަގެންނެވުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އާދެ، ސަރުކާރުން މިހާރު އާންމު ސިއްހަތު، ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ވަކިން ޚާއްޞަކޮށް، ދުވަހަކުވެސް ދިވެހިރާއްޖޭގަ އަޅުގަނޑު ދަންނަވާނީ ނުކުރާ މިންވަރަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު މިހާރުވެސް ގިނަ ކަންތައްތަކެއް ފައްޓަވައިފި. އާދެ، އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ތުއްތު ކުއްޖާއަށް ވަގުތު ދިނުމަށްޓަކާ، ކައިރިން ސިއްހީ ކަންތައްތައް ބެލުމަށްޓަކާ، މައިންނަށް ޗުއްޓީ، ހަމަހުގެ ޗުއްޓީއެއްގެ ގޮތުގަ ހަމަޖެއްސީވެސް ހަމަ އެ މަޤްޞަދުގަ. ހަމަ އެއާއެކު، ތަޢުލީމީ ނިޒާމުގެ ތެރެއިން ދުޅަހެޔޮ ސިއްހަތަކަށްޓަކާ ގިނަ ކަންތައްތަކެއް މިހާރު ވަނީ ރޭވިފަ. އާދެ، ސްކޫލް ހެލްތް ޕްރޮގްރާމްގެ އިތުރަށް ހެނދުނުގެ ނާސްތާ ޕްރޮގްރާމް މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ވިސްނާލަން ޖެހެނީ، މިގޮތަށް ކުރާ ކޮންމެ ކަމަކީ އެކަމުގެ ނަތީޖާއެއް ބޭނުންވާ ކަންތައްތައްކަން. އެއްވެސް ކަމަކީ ނަމެއްގަ ކުރާ ކަމަކަށް ނަހަދާ، ކޮންމެ ކަމަކުން ވެސް ލިބެން އޮންނަ އެންމެ މަތީ ފައިދާ ހޯދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އާދެ، ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ މި ކުޑަ މުޖްތަމަޢު ކުދި ރަށްތަކުގަ، އާދެ، މާލެއަށް ބަލާފި ކަމަށް ވަންޏާ، މުޅި ދުނިޔޭގަ އެންމެ ކުޑަ ސިޓީއެއްގަ އެންމެ ގިނަ މީހުން އުޅެމުން ދާއިރު، އަޅުގަނޑުމެން ކިތަންމެ ކުރާ ހިތްވާ ކަމެއް ކަމުގަ ވިޔަސް، އެ ކަމަކުން އެހެން ބަޔަކަށް ލިބިދާނެ ގެއްލުމަށް ވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. އާދެ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، މިއަދުގެ ސަރުކާރުން ދުންފަތުން ލިބޭ ގެއްލުން އެ ކަމުން ސަލާމަތް ކުރުމަށްޓަކާ، މުޖްތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ، ރައްޔިތުން، ކުޑަކުދިން، މާބަނޑު އަންހެނުން، އުމުރުން ދުވަސްވީ ފަރާތްތައް އަދި ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ފަރާތްތައް ސަލާމަތް ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ވަނީ ފަށާފަ. އަޅުގަނޑުމެންގެ ހިތްހަމަޖެހުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކަމަކުން އެހެން ފަރާތަކަށް ގެއްލުމެއް ލިބޭ ކަމަށް ވަންޏާ، އެހެން ފަރާތެއްގެ ހައްގު އުނިވެގެން ދާ ކަމަށް ވަންޏާ، އެއީ އަޅުގަނޑުމެން ކަހަލަ ވިސްނުންތެރިން ވިސްނަން ޖެހޭނެ ކަމެއް. މިއަދު އަޅުގަނޑު ހަމަ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ގޮވާލަން ބޭނުންވޭ، އާންމު ތަންތަނުގަ އެހެން މީހުންގެ ސިއްހަތަށް ގެއްލުން ލިބޭ ފަދަ ގޮތްތަކަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އަޅުގަނޑުމެން ނިމުމަކަށް ގެނައުމަށް. ހަމަ އެއާއެކު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ވީހާވެސް ބޮޑަކަށް ދުރުހެލިވުމަކީ އެއީ، ދެންމެ މިނިސްޓަރުގެ ވާހަކަފުޅުގައި ފާހަގަކުރެއްވި ފަދަ ބަލިތަކުން ވެސް އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވޭނެ އެއް މަގު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމް، ސިއްހީ ޚިދުމަތްތައް ދިނުން ވަރަށް ބޮޑަށް ފުޅާވެގެން އެބަދޭ. މިހާރުވެސް ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ޞިއްޙީ މަރުކަޒުތަކުގަޔާ، ހޮސްޕިޓަލްތަކާ އަދި އަލަށް ފުޅާ ދާއިރާއެއްގަ ޞިއްޙީ ޚިދުމަތް ދިނުމަށްޓަކާ ގިނަ ކަންތައްތަކެއް ރޭވިގެން އެބަދޭ. މި ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން ޒަމާނުއްސުރެން ފެށިގެން އުފުލަމުން އަންނަ ތަކްލީފް، ޞިއްޙީ ޚިދުމަތްތައް ލިބިގަތުމަށްޓަކާ އެ އުފުލަމުން ދިޔަ ތަކްލީފް ކުޑަކުރުމަށްޓަކާ، ވީހާވެސް މަދުކުރުމަށްޓަކާ ކުރެވެން ހުރި ހަމަ ހުރިހާ މަސައްކަތެއް ކުރާނެ. އާދެ، އަޅުގަނޑުމެން ގަބޫލުކުރަން، ދިވެހިރާއްޖޭގެ ވޭތުވެދިޔަ ހުރިހާ ސަރުކާރުތަކުން ވެސް ޞިއްޙީ ޚިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކޮށްފަ ވާކަން. އެހެން ނަމަވެސް، ހިތާމައާއެކު ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުމެންގެ ކުދި ރަށްތަކުގެ މަތިން ގިނަ ފަހަރަށް އޮންނަނީ ހަނދާން ނެތިފަ. އަޅުގަނޑު މިއަދު ގަބޫލުކުރަން ޖެހޭނެ، ކުދި ރަށްތަކުގަ ވެސް ތިބީ ދިވެހި ލޮބުވެތި ރައްޔިތުން. އެއީ ދިވެހިން. ދިވެހިންގެ މަތިން އަޅުގަނޑުމެންނަށް މިއަދު ހަނދާން ނައްތައެއް ނުލެވޭނެ. ބަލިވެއްޖެ ކަމަށް ވަންޏާ، އެންމެ ކުޑަ ރަށުގަ ހުންނަ މީހާޔާ، އެންމެ ބޮޑު ރަށުގަ ހުންނަ މީހާޔާ، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ތަފާތެއް ނޯންނާނެ. އިރާދަކުރެއްވިއްޔާ، ދިވެހި ސަރުކާރުގެ ޞިއްޙީ ނިޒާމުގެ ތެރެއިން ކުރިއަށް ރޭވިފަހުރި ޕްރޮގްރާމްތަކުގެ ތެރެއިން ފަރަގު ކުޑަކުރެވި، ފަސޭހައިން މި ޚިދުމަތްތައް ލިބޭނެ ގޮތްތައް މެދުވެރިވެގެން ދާނެ. އާދެ، އަޅުގަނޑުމެން ފުރިހަމަ ޞިއްޙަތެއްގަ ތިބުމަށް ވަރަށް މުހިއްމު ދައުރަކަށް ވެގެންދޭ ހިތްހަމަޖެހުން. އަޅުގަނޑުމެން އަބަދުވެސް ސްޓްރެސްގަ ނޫނީ ހާސްކަމެއްގެ ތެރޭގަ އުޅޭ ކަމަށް ވަންޏާ، އެކަން ވެސް ވެގެން މިދަނީ ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ތިބުމަށް އޮތް ހުރަހަކަށް. އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ގައުމެއްގަ އެހާ އެކުވެރި ރައްޔިތަކު ދިރިއުޅެމުން ދާއިރު، އަޅުގަނޑުމެން އަބަދުވެސް އާލާކުރަން އެބަ ޖެހޭ ޒަމާނުއްސުރެން ފެށިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ލޯތްބާ އެ އެކުވެރިކަން، ހިތްހަމަޖެހުން، އާދެ، ލޯބި ލިބި، ލޯބި ދީ، މީ އަޅުގަނޑުމެން ހަމައެކަނި އާއިލާ ފިޔަވާ އަޅުގަނޑުމެން ރައްޓެހިންނާ އަދި އެހެން މީހުންނާ ދޭތެރޭގަ ވެސް ކަންތައްތައް ކުރަން ޖެހޭ ގޮތް. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ހިތްހަމަޖެހިގެން ހުންނައިރު، އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ މީހާޔަށް ވަރަށް ގިނަ ފަސޭހަތަކެއް ލިބިގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ބަލަން އެބަ ޖެހޭ، އަބަދުވެސް އެކަކު އަނެކަކަށް އެހީތެރިވުމާ، އެކަކު އަނެކަކަށް ހަމްދަރުދީވުމާ، އެކަކު އަނެކަކަށް އޯގާތެރިވުމާ، މީ އަޅުގަނޑުމެން ވަކިން ޚާއްޞަކޮށް، އަޅުގަނޑުމެން ކަހަލަ އަޚްލާގެއްގެ ވެރި ބަޔަކަށް، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ނަސީބުގެ ތެރެއިން އާދެ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ އެންމެ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާރު އަޅުއްވާފައިވާ އެއްކަމަކީ ވެސް އޯގާތެރިވުމާ، އެކަކު އަނެކަކަށް އަޅާލުމާ، މަދަދުވެރިވުން. އެހެންވީމަ މީ އެންމެ އުތުރުގަ ހުންނަ މީހާ، އެންމެ ދެކުނުގަ ހުންނަ މީހާއަށްވެސް މި ލޯބި ދީ ހިތްހަމަޖެހިގެން އުޅޭނެ މުޖްތަމަޢެއް އަޅުގަނޑުމެން ގާއިމް ކުރުމަށްޓަކާ، ދެމެހެއްޓުމަށްޓަކާ ޚާއްޞަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ، ދުނިޔޭގަ އެންމެ ކުރިއަރާފަވާ ގައުމުތައް، ކުރިއަރާފަ ހުރި ސަބަބުތައް. އާދެ، ތިބޭފުޅުންގެ ތެރެއިން މި ގައުމުތައް އެނގިވަޑައި ނުގަންނަވާ ބޭފުޅަކު ހުންނާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އާދެ، ބައްލަވާލައްވާ ސްކެންޑިނޭވިއާގެ ގައުމުތަކަށް، ފިންލޭންޑް، ނޯވޭ، ސްވިޓްޒަލޭންޑް، ޖާމަނީ، މިއިން އެއްވެސް ގައުމަކަށް ތިބޭފުޅުން ބައްލަވާލައްވައިފި ކަމަށް ވަންޏާ، ވަރަށް ރީތިކޮށް ފެންނަން އޮންނާނެ އެތަނުގެ އާންމު ޞިއްޙަތު، ޞިއްޙީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ، ކޮލިޓީ އޮފް ލައިފް ރަނގަޅު ކުރުމަށްޓަކާ، އެ ސަރުކާރުތަކުން މާ ކުރީއްސުރެ ފެށިގެން ކުރަމުން އައި މަސައްކަތް. އާދެ، ނަތީޖާއެއް ގޮތުން ބަދަލުވެގެން ދިޔައީ އާންމު ޞިއްޙަތު ވަރުގަދަވެ، ބަލިވާ މިންވަރު މަދުވެ، މަރުވާ މީހުންގެ އަދަދު ވެސް މަދުކުރެވި، ލައިފް އެކްސްޕެކްޓެންސީ ހައިކުރެވި، ވިހެއުމުގަ މަރުވާ ތުއްތު ކުދިންގެ އަދަދު ވެސް މަދުކުރެވި، ވިހެއުމުގެ މަރުވާ މައިންގެ އަދަދު ވެސް މަދުކުރެވި، ތަފާތު އެތައް ކަންތައްތަކެއް. އާދެ، މީ މިއަދު އަޅުގަނޑުމެން ފިލާވަޅު ނަގަން ޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރު، އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރާއިރު، އަބަދުވެސް ބަލަން ޖެހެނީ ރަނގަޅަށް ކަންތައްތައް ކުރާ މީހުންގެ ފަހަތުން ދެވޭތޯ. އެގޮތަށް އަޅުގަނޑުމެން ޢަމަލުކޮށް، އެ ކަންތައްތައް އަޅުގަނޑުމެން ކަށަވަރު ކުރާހާ ހިނދަކު އަޅުގަނޑުމެންގެ ކަންތައްތައް ވެސް ދާނީ ހަމަ އެ މިސްރާބަށް ކުރިއަށް. މިއަދު އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ވަކިން ޚާއްޞަކޮށް ޞިއްޙީ ދާއިރާގަ ޚިދުމަތް ކުރައްވާ އެންމެހާ ފަރާތްތަކަށް އަޅުގަނޑު ގޮވާލަން އޮތީ މި ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސް އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން. އާދެ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްގެ ކާމިޔާބުވުމުގަ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އޭގެ ސިއްރެއް އޮވޭ. އަޅުގަނޑުމެން އަބަދުވެސް އެބަ ޖެހޭ އަނެކާ ކުރާ ކަންތައްތައް، އަނެކާގެ ޚިދުމަތްތައް އަބަދުވެސް ގަބޫލުކޮށް، އެކަން އެޕްރިޝިއޭޓް ކުރާ ބަޔަކަށްވާން. އާދެ، އަޅުގަނޑުމެންނަށް ޒަމާނުއްސުރެން ފެށިގެން ފެނިގެން އައި، އާދެ، އަޅުގަނޑުމެން ކުޑައިރު، އޭރު ހެލްތް ވޯކަރުންނާ ފޫޅުމައިންގެ ރޯލް ރަށްރަށުގަ ހޭލުންތެރިކުރުމަށްޓަކާ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވެސް އޭރު ވެސް ކުރި. އާދެ، އެ ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް މި ބާވަތުގެ ކޮންމެ ކަމެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ކާމިޔާބު ކުރުމަށްޓަކާ ގިނަ ބައެއްގެ މަސައްކަތްތައް ހިމެނިފައި އެބަވޭ. އެއީ ކޮންމެ މީހަކަށް ވިޔަސް، އެ މީހެއްގެ މަތިން ހަނދާންކޮށް، އެފަދަ ފަރާތްތަކުން އެ ކުރައްވަމުން ގެންދަވާ ޚިދުމަތްތައް އަޅުގަނޑުމެން ފާހަގަކޮށް، އެ ފަރާތްތަކަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވާން އެބަޖެހޭ. އަޅުގަނޑުމެން އަބަދުވެސް މީހުން ކުރާ ރަނގަޅު ކޮންމެ ޢަމަލެއް، ކޮންމެ ކަމަކަށް ޝުކުރުވެރިވާން އެބަޖެހޭ. ޝުކުރު ނުކުރާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ ތެރެއަކަށް ރަނގަޅު ކަންތައްތަކެއް ނާންނާނެ. އަދި އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، އަޅުގަނޑު ބޭނުންވޭ ދިވެހިރާއްޖޭގެ މިދެންނެވި ގޮތަށް މިއަދާ ހަމަޔަށްވެސް މި މަސައްކަތްތައް ކުރައްވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް، އަދި މިހާރުވެސް ވަރަށް ބުރަކޮށް ސަރުކާރުގަޔާ އަދި އަމިއްލަ ފަރާތްތަކުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށްޓަކާ އާންމު ޞިއްޙަތު ވަރުގަދަކޮށް، ވަރުގަދަ ޞިއްޙީ ނިޒާމެއް މި ގައުމުގަ ގާއިމު ކުރުމަށްޓަކާ އެ މަސައްކަތް ކުރައްވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން އެކުގަ ކަންތައްތަކަށް އެޑްރެސް ކުރެވި، މަސައްކަތްތަކެއް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންނަށް މާ ދުރު ހިސާބަކަށް އެ ކަންތައްތަކާގެން ދެވޭނެ. ކާމިޔާބު އޮންނާނީ ވަރަށް ކައިރީގަ. ހެޔޮ ނިޔަތުގަ، ހެޔޮ ގޮތުގަ، ޙަލާލް ގޮތުގަ، ރަނގަޅު ގޮތުގަ ކުރާ ކޮންމެ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވާނެ ކަމީ އެއީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ތިޔަބޭފުޅުން އާންމު ޞިއްޙަތު ވަރުގަދަކޮށް، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ދުޅަހެޔޮ ހަށިހެޔޮ ބައެއްގެ ގޮތުގަ ބޭތިއްބުމަށްޓަކާ ތި ކުރައްވާ ބުރަ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަދި މި މަހާސިންތާއެއް މިނޫން ވެސް މިގޮތަށް އަޅުގަނޑުމެން މި ކުރާ ކޮންމެ ކަމެއް ކާމިޔާބު ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.